안내양이 있었잖아요. 안내양. 우리 엄마, 내가 이제 중학교, 고등학교는 걸어 다녔고 가까우니까 중학교는 멀어갖고 버스를 타고 다녔어. 버스를 타고 다니면 30원이야. 아니 15원이야. 왕복이 30원. 그러면 이제 버스를 딱 탈 때 20원을 주면 5원을 낸가죠. 그러면 이제 15원을 여기 주머니에 넣어. 그런데 이 15원이 없으면 있잖아. 걸어가야 돼 집에를. 그러니까 잊어볼까봐 이놈을 다녔다가 공부하다가도 여기 한번 넣어보고 있구나. 체육 시간에는 더 빠져볼까봐 수시로 손을 넣어보는 거야. 있는가 없는가. 그래갖고 없으면 이제 큰일 나니까. 근데 이 주책 맞은 내가 세상에 비가 올 줄 모르고, 그날 비가 올 줄 모르고 그냥 그 앞에서 파는 그냥 단팥빵이 그렇게 맛있어갖고 15원 주고 사 먹었네. 아이고, 집에 가는데 비가 얼마나 오는데 진짜 완장으로 오는데 그놈을 다 맞고 처음에는 미치겠더만. 나중에는 아주 속 시원하네. 박스까지 젖어보니까 아주 시원하네. 이렇게 걸어갔어. 아이고, 근데 이제 그 버스 안내양이 그때는 또 인원도 좌석이 아니라 마구 밀어놔. 푸시맨이야. 막 밀어가지고 진짜 안내양을 있잖아. 발 하나 걸쳐갖고 오라이 그래갖고 막 가잖아. 이렇게 가는데 어떤 사람이 할아버지야. 할아버지가 시골에서 올라와갖고 을지로를 간 거야. 을지로 이가 내리세요. 그러니까 이가에서 딱 사람들이 정차에서 내렸어. 조금 있으니까 을지로 3가 내리세요. 또 내렸어. 4가 내리세요. 5가 내리세요. 전부 다 갔는데 할아버지가 나는 체간디 언제 내려?